చంద్రహాస్ గుక్కపట్టి ఏడ్చేశాడు భయ్య. అసలు విషయం ఏంటంటే, ప్రీ రిలీజ్ ఈవెంట్లో తాను పాడిన పాట కొన్ని బూతులున్నాయని ఒక యాంకర్ అడగ్గా, చంద్రహాస్ కూడా చాలా సినిమాల్లో బూతులున్నాయిగా, వాటి పరిస్థితి ఏంటి అని సమాధానం ఇచ్చాడంట భయ్య. అక్కడి నుండి మొదలైన మన యాటిట్యూడ్ స్టార్ గొడవ కోరుతో పోయి గుడ్డల్దాకా తెచ్చుకున్నంత పనైంది భయ్య. చంద్రహాస్ ఎప్పుడు వచ్చినా తాను ఏదో ఒక కాంట్రవర్సీకి లోనవుతూనే ఉంటాడు. ఇప్పుడు ప్రమోషన్లో భాగంగా కాంట్రవర్సీ గురయ్యాడు. ఈ కాంట్రవర్సీలతో అలాగే ట్రోల్స్ వల్ల తన సినిమాకు ఎవరూ రారని బాధపడ్డాడంట భయ్య. కానీ ఫిబ్రవరి 6కి రిలీజ్ అయిన బరాబర్ ప్రేమిస్తా మూవీకి చాలామంది ఆడియన్స్ వచ్చారంట భయ్య. ఈ సినిమా చాలా బాగుందని స్వయంగా చంద్రహాస్ వెళ్ళి ఆడియన్స్ రెస్పాన్స్ తెలుసుకొని చివరి 10 నిమిషాలు ఏడిపించేశాడని ప్రేక్షకులు తనతో అనగా, చంద్రహాస్ తాను పడ్డ కష్టం ఎటూ పోలేదని గుక్కబట్టి ఏడ్చేశాడు. ఎన్నో కష్టాలు పడి సినిమా తీస్తే సంతోషంగా లేకుండా అయిందని, ఇప్పుడు చాలా సంతోషంగా ఉందని చెప్పాడు. ఈ మూవీ బ్లాక్ బస్టర్గా రన్నింగ్ సక్సెస్ఫుల్ కావాలని కోరుకుందాం. అలాగే మంచి మంచి స్టోరీస్తో హీరోగా రావాలని ఆశిద్దాం.